భూలోకమాత ఆది పరాశక్తి అవతారమూర్తి వెయ్యి కళ్ళ తల్లి బ్రహ్మ విష్ణు మహేశ్వరులకు జన్మనిచ్చిన నీల తల్లి కొమరవెల్లి కొండలల్లా కొలువు తీరిన మల్లన్నను సుదిమానుగుండు సుక్కల పర్వతం రాతిగీరల రాజు అంటరు నన్ను అమ్మ భూమాత తల్లి భూలోకమాత ఆది పరాశక్తి ఆదిరెడ్డి నీలమ్మ కడుపుల జన్మించిన భగవంతుణ్ణి కోరమీసాల మల్లన్నను శివుని అంశతోని జన్మించినోణ్ణి భూమాత తల్లి కొల్లపురి రాజ్యాన్ని పాలన చేసినోణ్ణి అమ్మ వెయ్యికళ్ళ తల్లి కొమరవెల్లి కొండలల్లా కొలువు తీరిన మల్లన్న స్వామిని భూమాత తల్లి కోసం కొండలను దిగి వచ్చి ఇక్కడ కొలువు తీరి ఉన్న భగవంతుణ్ణి అమ్మ భూమాత తల్లి పంచరంగుల పట్నాలు నాయి గంగిరేగు చెట్టు నాది భూమాత తల్లి బలమైన బోనాలు నాయి పాలు పెరుగులోని అమ్మ నేను భూమాత తల్లి భూలోకమాత ఆది పరాశక్తి వెయ్యికళ్ళ తల్లి బ్రహ్మ విష్ణు మహేశ్వరుల అమ్మ భూమాత పద్మాల దేవిని కళ్యాణము జరిగిన రోజున అమ్మ భూమాత తల్లి పద్మాల దేవిని కళ్యాణం నేను ఆడినప్పుడు ధనము కోసం వెళ్ళి ధనము తెచ్చినోన్ని ధనమైసమ్మనే ఎదిరించినోన్ని పసుపు బండారిని తెచ్చిన భగవంతుణ్ణి తురుగరాజులను ఓడించిన భగవంతుణ్ణి సుదిమానుగుండు సుక్కల పర్వతాన కొలువు తీరిన వీరుణ్ణి నేను శూరుణ్ణి నేను అగ్గి మల్లన్నను అగ్గితోని అగ్గి బంతులు ఆడిన మల్లన్ననమ్మ భూమాత తల్లి బలిజొల్ల ఇంటి లోపల బలజమేడలమ్మను కళ్యాణం ఆడిన గొల్లొల్ల ఇంటి లోపల గొల్లకి తమ్మను కళ్యాణం ఆడిన బ్రాహ్మణుల్ల ఇంటి లోపల బ్రాహ్మణ రత్నాంగిని కళ్యాణం ఆడిన భగవంతుణ్ణి భూలోకమంతా ఎన్ని పూజలు చేసినా ఎన్ని నోములు నోమినా ఎంతమంది నాకు పంచరంగుల పట్నాలేసిన సత్యమైన భగవంతుణ్ణి కొమరవెల్లి వాసుణ్ణి భూమాత తల్లి ఇంటి ఆవరణంలా భూమాత తల్లి ఉన్న దేవస్థానముల కొలువు తీరిన మల్లన్నను సిన్ని ముద్దుల కొడుకునమ్మ భూమాత తల్లి కోపం చెయ్యొద్దు శాంతించాలే అమ్మ నా మీద కోపం చేస్తాను లోకాల ఈశ్వరునికి మల్లన్న దేవుడికి తగాదున్నది విరోధం ఉన్నదని నీ కన్న కొడుకు కోసము కోపం నా మీద చెయ్యబడిదివి కన్నెర్ర చెయ్యబడిదివి అమ్మ భూమాత తల్లి శివయ్యే నీ కన్న కొడుక మల్లన్నను నీ కొడుకును కాదా అమ్మ అమ్మ అంటే అందరినీ సమానంగా చూసే ఈ నేల తల్లి ఈ పవిత్రమైన భూదేవి తల్లి భూలోకానికి తెలియాలే జగజ్జనని జగన్మాత తెలిసి తెలియక తప్పులుంటే మన్నించు తల్లి క్షమించమాని వేడుకుంటానా కొమరవెల్లి మల్లన్నను ఇక్కడ కొలువు తీరిన భగవంతుణ్ణి